हेलो फ्रेंड्स अंदर की नमस्ते वेलकम बैक टू अवर चैनल जॉयस ट्रेंड्स व्लॉग्स नेन मी शोभा मैं वीडियो कलेक्शन गुंटूर सिटी मार्केट रामकृष्ण सारीस नीचे शॉप नंबर 120 अंडी सो ई रोज मैं सारीस कलेक्शन वेसर की डेली वेयर टू फैंसी अंड मन कोसर की पट्टु सारीस वरक अवेलेबिलिटी उठाई अंड शॉप विजिट इंका कलेक्शन अच्छे अदाट उ रीजनबल प्राइसेस कुंटे सिंगल सारी आल इंडिया एक्कडिकैना कोरियर ऑप्शन फैसिलिटी उंड वीडियो मन चेपे प्राइसेस की मन की कोरियर चार्जेस अने इंक्लूड अवी कलेक्शन बटी कोरियर चार्जेस अने सपरेट उन्मा नैन मन वीडियो ये कलेक्शन चूस्ना अभी एने पिक्सा मुझे षेर चसा सो कलर चाईस अवी पिक्स चला क्लियर अच्छे कनपड़दन वैट बेस अवेलबिटी उ आलमोस्ट मन की डेली वेर चला चला रीजनबल प्रेजेस की मैं कलेक्शन अच्छा गुंटूर सिटी मार्केट सर की बी ब्लाकते उसे मुझे चाली रईट सैड षापन अंड मन की डिजिटल कंची बॉर्डर अवेलबिटी उ हाय अंडी हाय अंडी अंदर की नमस्ते मादी रामकृष्ण सारीस गुंटूर सिटी मार्केट अंडी वासवी मार्केट पक्कना मंदे रामकृष्ण सारीस షాప్ నంబర్ వచ్చేసి 120 అండి అది అందరికి నోటెడ్ అయిపోయింది మన షాప్ నంబర్ మనం వచ్చేసి డైలీ వేర్ సారీస్ చూపిస్తున్నాం ఇప్పుడు కలెక్షన్ లోకి వెళ్ళిపోదాం ఫస్ట్ కలెక్షన్ వచ్చేసరికి ఇది డైలీ వేర్ సారీయా డైలీ వేర్ సారీస్ అండి ఓకే మనకి మార్బుల్ మార్బుల్ లో ఐస్ మార్బుల్ मार्बल मार्बल वीटी पलू पटा ब्लौज चूदा पलू सारी की कॉन्ट्रास्ट पलू पट ब्लौज दीं कलर्स దీని కాస్ట్ ఎంత పడుతుంది 255 రూపాయలు పడుతుందా ఓకే మనకి పింక్ కొచ్చేసరికి స్నఫ్ కలర్ అండి స్నఫ్ కలర్ పల్లు అండ్ స్నఫ్ కలర్ బ్లౌజ్ వచ్చేస్తుంది ఇది వచ్చేసరికి లైట్ ఐస్ క్రీమ్ మార్బుల్ అన్నారు కాబట్టి సేమ్ ఐస్ క్రీమ్ లాగే కలర్స్ ఉన్నాయి అన్నమాట సో డబుల్ షేడా డబుల్ డబుల్ కలర్స్ ఉన్నాయా డబుల్ ఓకే డబుల్ ఉంది ఒకటి ట్రిపుల్ ఉంది ఓకే మనకి ఎన్ని సారీస్ కావాలన్నా అవైలబుల్ ఉన్నాయండి ఈ సారీస్ కావాలంటే అన్ని సారీస్ ఉన్నాయి ఓకే మనకి సింగిల్ కూడా కొరియర్ చేస్తారు కదా సింగిల్ కూడా చేస్తానండి ఓకే మనకి బ్లూ కలర్ అండి అండ్ వైలెట్ కలర్ అండ్ లైట్ గ్రీన్ కలర్ సేమ్ ఐస్ క్రీమ్ చార్ట్స్ అండి ఇవన్నీ వచ్చేసరికి సింగిల్ సారీ వచ్చేసరికి 255 ప్రతి సారీ మనకి డబుల్ త్రిబుల్ కూడా అవైలబుల్ గా ఉన్నాయండి ఫోర్ కలర్స్ వస్తాయి ఓకే పారెట్ గ్రీన్ కాంబినేషన్ ఇది వచ్చేసరికి ఆరెంజ్ ఆరెంజ్ అండి ఆరెంజ్ కి లైట్ బిస్కెట్ కలర్ కాంబినేషన్ అండి మనకి కింద పల్లు గాని ఏదైనా కింద బోర్డర్ కలర్ ఏదో వస్తుందో సేమ్ అదే కలర్ బ్లౌజ్ పల్లు పట వస్తుందండి ఇంకా కలర్ కలర్స్ బాగుందని స్టైల్ ఇంతక ఒక డిజైన్ చూసామండి ఇప్పుడు డిజైన్ మార్పు వచ్చింది క్వాలిటీ కూడా మారింది దానికన్నా కూడా ఇంకా స్మూత్ గా ఉండిద్ది ఓకే మనకి ఈ డిజైన్ అనేది ఇంతక మనం అంత ఫ్లోరల్ డిజైన్ చూసామండి ఇది వచ్చేసరికి మనకి లీఫ్ డిజైన్ లా ఉంది చూడండి మనకి పింక్ కలర్ కి గ్రీన్ కలర్ కాంబినేషన్ అన్నమాట ఇది వచ్చేసి పల్లు పార్ట్ వచ్చింది పల్లువా అంటే మనకి ఆరెంజ్ బ్లౌజ్ పార్ట్ ఓకే మనకి ఆరెంజ్ కూడా మిక్స్ అయ్యిందండి బ్లౌజ్ లో ఇది వచ్చేసి పల్లు పార్ట్ పల్లువా ఓకే మనకి వీటిలో కలర్స్ ఏమ ఉన్నాయి ఇక్కడ కూడా కలర్స్ ఉన్నాయి ఫోర్ కలర్స్ ఉన్నాయి చేస్తాను ఓకే ओके मन की ब्लू ब्लू कलर कॉम्बिनेशन अंडी मन की कलर कॉम्बिनेशन मन की डिजाइन सेम लीफी डिजाइन ब्लैक ओके ब्लैक की रेड कलर कॉम्बिनेशन अंड लीफ की ब्लू कलर इधी रॉयल ब्लू अंत बांदी पैटर्न डिजाइन का डिजाइन कदा ओके ब्लू रॉयल ब्लू की रेड कलर कॉम्बिनेशन ओके इधर की कनकांबरम कलर की ग्रीन कलर अंडी मन की पैटर्न अने मारीा उ मन की लीफी डिजाइन अदे प्राइस पड़ती अंड बांदिनी अदे प्राइस पड़ती टू डिजाइन अवेलेबल रूल याबे रूपये सिंगल कोरियर बांदिनी डिजाइन ओके मन की सारी वर की सेम अदे प्राइस पड़ता ओके मन की फैब्रिक मार्बुल मार्बुल ओके मन की आइसक्रीम मार्बुल दीं कलर्स अवेलेबल सारी मोत्तम बांदिनी डिजाइन अन्ट मन की टू शेड्स कनिपिस्तुन्नायि येलो अंड रेड बांदिनी अने रॉयल ब्लू मीद सो वीटिलो मन की फोर कलर्स अनेदी अवेलेबल सिंगल सारी वर की 255 रूपये पड़ती डिजाइन मारिपोतुंदा ओके मरोक डिजाइन मरोक कलर कॉम्बिनेशन अंडी इदी मन की आइसक्रीम मार्बुल अन्नमाट सो आइसक्रीम मार्बुल अंड बांदिनी उंदी इदी वच्चेसरिकि कलंकारिया कलंकारी इवि मन की फोर कलर्स अवेलेबल ओके
सो इंदो मन की फोर कलर्स अवेलेबल केवल 255 रूपये मात्रमे डिजाइन शिबोरी डिजाइन अंडी मामूलुगा मनकि स्मूथ क्वालिटी लो शिबोरी वच्चिंदी कानी इदी मार्बल लोने ऐस क्वालिटी शिबोरी वच्चिंदी ओके मार्बल लोने मनकि ऐस क्वालिटी लो शिबोरी पैटर्न अंड बंदी राउंड्स वच्चिनायंडी मनकि रेड कलर की याश कलर कॉम्बिनेशन अन्नमाट ब्लौजा ब्लौज पार्ट मनकि वच्चरिकि पल्लू पल्लू अनेदी सेम रनिंग वच्चेस्तुंदंडी सेम सारी मोत्तम एला उंदो अलाने वच्चेस्तुंदी वीटिलो कलर्स उन्नाया कलर्स उन्नायंडी ओके मन की टमाटा रेड की याश अंडी इधे सर की मन की वायलेट कलर वायलेट कलर की मन की दीन सिल्वर लाइन दीन गोल्ड लाइन अन्ट इधे सर की रॉयल ब्लू की याश कलर इधर स्नफा ओके अंत डिजाइन मारपोइंदी कदा बांदनी अने मन शुभूरी मोतम शुभूरी पैन दी प्राइस सेम अदे कॉस्ट अंडी 255 रूपये मात्रमे सिंगल कोरियर उंटुंदी कोरियर चार्ज अनेदि एक्स्ट्रा पड़ुतुंदी नेक्स्ट डिजाइन शिबोरी लोने मनकि बटरफ्लाई वस्तदंडी ओके मनकि इंताक मामूलु बटरफ्लाई चूसी बंतलु डिजाइन्स अवुनु बांदिनी राउंड्स ला चूसामु इप्पुडु बटरफ्लाई वस्तदि ओके दींट्लोने डिजाइन्स कलर्स उन्नायि अन्नी वेस्तानु इप्पुडु ओके सो मन वेसरी मन की बटरफ्लाई डिजाइन अंडी इधी ब्लौजा इधी ब्लौज पार्ट मन की बटरफ्लाई डिजाइन अन्नमाट मन की सारी मोत्तम ओके सेम सारी मोत्तम इलाने उंटुंदंडी पल्लू कॉम्बिनेशन अन्नमाट इट्लो कलर्स उन्नाया ओके मन की बटरफ्लाई अनेदी कलर मारिपोतुंदी अंड मन की याश कलर अनेदी बैक कॉमन अंडी इदी कूडा मन की ऐस क्रीम मार्बल अंडी चाला सॉफ्ट गा उंदी ऐस क्रीम मार्बल वच्चेसरिकी ओके दीन मीद वेस्तानु कलर्स कास्ट अदे कास्ट 255 ఓకే మనకి డిజైన్స్ కలర్స్ కూడా ఉన్నాయండి కలర్స్ ఉన్నాయి మనకి ఓకే కాకపోతే రీసేల్ చేసుకునే వాళ్ళకి ఇవి ఈ ప్రైస్ చాలా బాగుంటది అని చెప్పేసి అన్ని వాష్బుల్ సారీస్ తెచ్చాం ఈసారి కలెక్షన్ వటుకు ఓకే మనకి అన్ని వాష్బుల్ సారీస్ అండి మనకి చాలా డిజైన్స్ అనేది వాష్బుల్ సారీస్ లో అవైలబుల్ ఉన్నాయి ప్రతి డిజైన్ కూడా ప్రతి సారీ ప్రైస్ కూడా కేవలం 255 రూపాయలు మాత్రమే అండి ఓకే ఇప్పుడు మనం బటర్ఫ్లై డిజైన్ చూసాము ఇది వచ్చేసరికి లైట్ బాందిని కదా డార్క్ షార్ట్ అండి ఇది వచ్చేసరికి మనకి బాందిని ప్యాటర్న్ వస్తుంది సో నెక్స్ట్ ఓకే ఇది కూడా మనకి షుబూరి అండ్ బాందిని ప్యాటర్న్ ఇది రాయల్ బ్లూ కి అండ్ బ్లూ కలర్ కాంబినేషన్ ఇట్లా సెల్ఫ్ మనకి డిఫరెంట్ ఇలానా ఓకే ఇది కూడా సేమ్ అదే కాస్ట్ ₹255 రూపాయలేనా ఓకే మనకి ఫుల్ డైలీ వేర్ సారీస్ అండి డైలీ వేర్ సారీస్ లోనే వాష్కైనా బనికొస్తే ఇబ్బందే లేదు ఓకే డైలీ వేర్ సారీస్ లోనే మనకి ఐస్ క్రీమ్ మార్బుల్ అండి కొత్త ఫ్యాబ్రిక్ అన్నమాట ఇది వచ్చేసరికి ఐస్ క్రీమ్ మార్బుల్ సో ప్రతి సారీ కూడా 255 రూపాయలు మాత్రమే చూడండి ఇది ఇంకో డిజైన్ మారిపోతుంది దీనిలో కూడా ప్రతి డిజైన్ కి 4 ప్రతి డిజైన్ కి 4 కలర్స్ అవైలబుల్ కదా కన్ఫర్మ్ గా ఓకే ప్రతి డిజైన్ కి 4 కలర్స్ అనేది అవైలబుల్ అండి మనకి 3 కానీ మీరు ఎన్నైనా తీసుకోవచ్చు మనకి రీసెల్లర్స్ కూడా అదే కాస్ట్ పడుతుంది సింగిల్ కూడా అదే కాస్ట్ పడుతుంది 255 రూపాయలు మాత్రమే ఓకే ఇది ఒక డిజైన్ అండి మనకి ఇది కూడా సేమ్ అదే కాస్ట్ ఇలా బండిల్ బండిల్ కూడా తీసుకోవచ్చు చూపిద్దాం ఓకే सो मन इंदाक बंडील चूपिंचां कदा सेम अदे पैटर्न कदा बॉर्डर मन की पिकाक डिजाइन वस्तुंदी सारी मोत्तम पिकाक मन की पल्लू एला वस्तुंदी पल्लू पार्ट इदी ओके पल्लू मन की किंद बॉर्डर ए कलर अयिते वस्तुंदो सेम अदे कलर ब्लौज ओके పల్లు పల్లు మొత్తం గోల్డ్ కలర్ తో వివింగ్ వచ్చేసింది అన్నమాట సేమ్ వీట్లో కూడా కలర్స్ ఉన్నాయండి మనకి ఆరెంజ్ కి బ్లూ కలర్ కాంబినేషన్ అండి ఇక్కడ మనం బండిల్ చూస్తున్నాం కదా సేమ్ ఇలా కలర్ కాంబినేషన్స్ అవైలబుల్ గా ఉంటాయి దీని ప్రైస్ కూడా అంతేనా అదే కాస్ట్ అండి 255 రూపాయలు 255 రూపాయలు మాత్రమేనండి చూడండి ఇట్లా డబుల్ డబుల్ కాంబినేషన్స్ ఉన్నాయి మనకి సింగిల్ ఏ కాదండి ఈ సారీ ఇంకోటి కావాలన్నా కన్ఫర్మ్ గా అవైలబుల్ గా ఉంటుంది ఓకే షాప్ నంబర్ అండి 120 అండి అంటే 120 సిటీ మార్కెట్ అండి గుంటూరు వాసవి మార్కెట్ పక్కనే మంది ఇక్కడ ఫస్ట్ ఎంట్రన్స్ లోకి వచ్చి మన బోర్డు ఉంది బయట ఓకే ఎవర్ని అడగాల్సిన అవసరం లేదు ఓకే శ్రీ రామకృష్ణ ఏంటంటే బయట ఉండి మా షాప్ హోల్సేల్ షాప్ అండి మా షాప్ కు ఒకసారి రండి అని చెప్పేసి పిలుస్తారు కానీ అలాంటి మాటలకు మీరు మోసపోవద్దు మన షాప్ నంబర్ బయట ఉంది బోర్డు ఉంది బోర్డు మీద నంబర్ ఉంది ఫోన్ చేయండి కాల్ చేయండి మిమ్మల్ని నేను రిసీవ్ చేసుకుంటాను ఓకే నెక్స్ట్ ఐటమ్ ఇది పాండా సారీస్ అండి ఐస్ మార్బుల్ లోనే పాండా సారీస్ ఐస్ మార్బుల్ లోనే పాండా సారీస్ వచ్చింది ఇప్పుడు దాకా మనం జార్జెట్ మనం సిల్క్ అలా చూసాము ఇప్పుడు ఐస్ మార్బుల్ లోనే మార్బుల్ లోనే ఐస్ మార్బుల్ లోనే ఇలా వచ్చింది దీనికి పల్లు పార్ట్ కూడా చిన్న చిన్న
పాండాసా సేమ్ మనకి పెద్ద పాండా అనేది పెద్ద పాండా పల్లుపాట పల్లుపాట బ్లౌజ్ ఎలా వస్తుంది బ్లౌజ్ కూడా చూపిస్తాను ఓకే బ్లౌజ్ వచ్చేసరికి మనకి ఓకే ఇలా పాండానే వచ్చేసింది మొత్తము ఇప్పుడు దాకా పాండా సారీస్ కి ప్లెయిన్ బ్లౌజ్ వచ్చింది అవును ఇప్పుడు దాకా ఈ పాండా అనేది రాలేదు కానీ ఇదిగో పాండా బొమ్మలు కూడా ఓకే పాండా బొమ్మల మీద మనకి బ్లౌజ్ మీద కూడా చిన్న చిన్న పాండాస్ వచ్చేసాయండి దీని రేట్ ఎంత పడుతుంది అది కాస్ట్ 258 సేమ్ కాస్ట్ పాండా కూడా మనకి పాండా సారీస్ వచ్చేసరికి 250 రూపాయలండి పాండా సారీస్ అండి ఓకే ఇందాక మనం కలర్ లో పాండా చూసామండి ఇప్పుడు వైట్ మీద డిజైన్ అన్నమాట కలర్ కాంబినేషన్ మారుతుంది బ్లూ కలర్ ఓకే మనకి వైట్ మీద ఇట్లా వైలెట్ కలర్ మనకి ఇట్లా కలర్ పాండా అనేది వస్తుందండి వైట్ అనేది కామన్ అన్నమాట ఇదంతా మనకి పల్లు దీనికి బ్లౌజ్ ఎలా వస్తుందండి బ్లౌజ్ కూడా దానికి వచ్చినట్టే సేమ్ వచ్చేది చూపిస్తాను సేమ్ మనకి బ్లౌజ్ కూడా మనకి వైట్ మీద సేమ్ ఇలానే పాండాలానే వచ్చేస్తుందండి ఇట్లా ఫుల్ పాండాస్ ఇలా వచ్చేస్తాయి ప్లెయిన్ బ్లౌజ్ రాకుండా వీట్లో కలర్స్ ఉన్నాయా వైట్ కి వైలెట్ కలర్ కాంబినేషన్ అండ్ మనకి వైట్ మీద మళ్ళీ గ్రీన్ కలర్ అండి ఓకే ఆరెంజ్ కలర్ ఓకే మనకి పాండాలో ఇప్పుడు దాకా కలర్ ఓన్లీ వైట్ అండ్ బ్లాక్ చూసాము ఇప్పుడు మనకి వైట్ లో కలర్స్ కూడా వచ్చినాయి దీని రేట్ ఎంత పడుతుంది 255 ఓకే మనకి సేమ్ అదే ప్రైస్ అండి 250 రూపాయలు టుడే ఆ కలెక్షన్ అంతా మనకి డైలీ వేర్ కలెక్షన్ అండి ఓకే నెక్స్ట్ ఐటమ్ ఇది క్రేప్ అండి టర్కీ క్రేప్ ఓకే ఇది గ్రే కలర్ మీద బ్లాక్ బోర్డర్ వచ్చింది పికాక్స్ వస్తాయి ఓకే గ్రే కలర్ మీద బ్లాక్ బోర్డర్ పైన వచ్చేసరికి మనకి శుభోరి ప్యాటర్న్ అండి ఆ శుభోరి ఓకే వీటిలో కూడా మనకి డబుల్ డబుల్ కలర్ కాంబినేషన్స్ అవైలబుల్ ఉన్నాయా అవునండి ఓకే మనకి ఇది పల్లు పార్టీ చూపిద్దాం ఓకే మనకి టర్కీ క్రేప్ అండి మనకి ఇది కన్ఫర్మ్ గా క్రేప్ అండి సో మనకి సారీ అనేది ఇలా ఉంటుంది మనకి వచ్చేసరికి ఇది బ్లౌజ్ బ్లౌజ్ పార్ట్ మనకి పల్లు అంతా గోల్డ్ వీవింగ్ వచ్చేస్తుందా ఓకే వీటిలో కలర్స్ మనకి ఇది వచ్చేసరికి మనకి అంటే ఒక ఇంక్ బ్లూ లాగా లైట్ ఇంక్ బ్లూ కి మనకి బ్లాక్ కలర్ కాంబినేషన్ అండి సో వీటిలో కలర్స్ కూడా బండిల్ బండిల్ వస్తుంది ఓకే గ్రీన్ అండ్ ఆరెంజ్ మనకి బ్లూ అండ్ రెడ్ పింక్ కలర్ కాంబినేషన్ ఇలా బండిల్ బండిల్ దీని ప్రైస్ ఎంత పడుతుంది 255 ఇది కూడా సేమ్ అదే ప్రైస్ మనకి క్రేప్ లో కూడా ఇందాక ఐస్ క్రీమ్ మార్బుల్ ఉన్నాయి అదే ప్రైస్ అండి మనకి ఇలా క్రేప్ లో కూడా సేమ్ ప్రైస్ పడుతుంది అండి కేవలం 255 రూపాయలు మాత్రమే అండి ఫ్యాన్సీ ఐటమ్ అండి ఇప్పుడు దాకా మనం టర్కీ క్రేప్ చూపించాము మరి మార్బుల్ ఐస్ చూపించాము ఇది ఫ్యాన్సీ ఐటమ్ ఫ్యాన్సీ ఐటమా సేమ్ అదే కాస్ట్ అది 255 రూపాయలు చాలా రీజనబుల్ అండి ఇది ఆఫీస్ కైనా ఏదైనా చిన్న చిన్న ఫంక్షన్ కైనా చాలా బాగుంటుంది మనకి ఇళ్ళ దగ్గర పేరెంటాలకైనా ఏదేనికైనా ఫ్యాన్సీ ఐటమ్ అండి మనకి ఫ్యాబ్రిక్ వచ్చరికి లెనిన్ లెనిన్ ఫ్యాబ్రిక్ అండి మనకి సేమ్ ప్రైస్ 250 రూపాయలు మాత్రమే ఇది బ్లౌజ్ పార్ట్ ఓకే ఇది వచ్చేసరికి మనకి పళ్ళు అండి పోచంపల్లి ఇక్కతలో పళ్ళు ఇచ్చేసారు మనకి శారీ మొత్తం వచ్చేసరికి మనకి ఇలా ఫ్లవర్స్ డిజైన్ వస్తుంది వీటిలో కలర్స్ ఫోర్ కలర్స్ అవైలబుల్ ఓకే మనకి ఇది వచ్చేసరికి మనకి క్రీమిష్ కలర్ అండి క్రీమిష్ కి గోల్డ్ ప్రతి శారీకి గోల్డ్ బార్డర్ అనేది కామన్ అండి మనకి బ్లూ కలర్ గోల్డ్ బార్డర్ అనమాట ఇది వచ్చేసరికి పింక్ అనమాట పింక్ కి దీని బ్లౌజ్ కూడా సేమ్ అలానే వస్తుంది గోల్డ్ ఓకే బార్డర్ ఏదైతే వస్తుందో సేమ్ బ్లౌజ్ అది పల్లుపాట అదే సేమ్ అదే బ్లౌజ్ వచ్చేస్తుంది ఓకే ఇది వచ్చేసరికి మనకి గ్రీన్ కలర్ కాంబినేషన్ మొత్తం ఫోర్ కలర్స్ అండి కేవలం 255 రూపాయలు మాత్రమే ఐటమ్ ఇది జూట్ ఫ్యాన్సీ అండి జూట్ శిబోరి డిజైన్ వస్తుంది ఓకే జూట్ జార్జెట్ లో ఫ్యాన్సీ ఐటమ్ అన్నమాట బోర్డర్ వస్తుంది ఓకే కడి బోర్డర్ మనకి బోర్డర్ వచ్చేసరికి కడి బోర్డర్ శారీ అంతా మనకి శివూరి ప్యాటర్న్ అండి మనకి ఎన్ని కలర్స్ వస్తాయి వీటిల్లో 10 కలర్స్ వస్తాయా ఓకే మన కలర్స్ చూద్దాము ఇది యాష్ కి రెడ్ కలర్ కాంబినేషన్ ఓకే ఇది పింక్ పింక్ కి ఆరెంజ్ ఆరెంజ్ కలర్ కాంబినేషన్ ఓకే ఇది బ్లూ కి గ్రీన్ కలర్ ఓకే ఇది yellow ఎల్లో రామా పింక్ రామా బ్లూ రామా బ్లూ ఓకే రామా బ్లూ కాంబినేషన్ ఇది ఆరెంజ్ కి వంకాయ కలర్ ఓకే ఆరెంజ్ కి మనకి వంకాయ కలర్ కాంబినేషన్ అండి వైలెట్ కి మనకి పింక్ కలర్ కాంబినేషన్ అన్నమాట కలర్ కి బాటిల్ గ్రీన్ కాంబినేషన్ ఓకే ఇంకా కలర్స్ ఉన్నాయండి ఓకే మనకి ఇప్పుడు వచ్చేసరికి మనకి ఎమరాల పచ్చకి రెడ్ కలర్ కాంబినేషన్ అండి టమోటా రెడ్ మనకి షుబూరి అంతా ఇలా వస్తుందండి శారీ మొత్తము సో దీని కాస్ట్ ఎంత పడుతుంది 255 ఓకే మనకి ఇది కూడా ప్రైస్ వచ్చేసరికి 255 రూపాయలు మాత్రమేనండి ఇది మనకు వచ్చేసరికి జూట్ జార్జెట్ అండి మనకి ఫ్యాబ్రిక్ కడి బోర్డర్ వచ్చేస్తుంది కలర్ కాంబినేషన్ అయినా క్వాలిటీ అయినా సూపర్ గా ఉందండి ఓకే మనకి వాషబుల్ శారీస్ అండి వచ్చేసరికి డైలీ వేర్ కూడా బ్లౌజ్ చూద్దాము మనకి శారీ అంతా మొత్తం షుబూరి వచ్చేస్తుందండి ఇలా సో మనకి ఇది వచ్చేసరికి పళ్ళున బ్లౌజ్ పార్ట్ ఓకే మనకి కడి ఓకే బోర్డర్ ఏదైతే కలర్ వచ్చిందో మనకి బ్లౌజ్ పార్ట్ అదే వస్తుంది మనకి ఇది వచ్చేసరికి పళ్ళున ఓకే ఓకే 255 రూపాయలు మాత్రమే సింగిల్ కూడా కొరియర్ ఉంటుందండి ఐటమ్ ఫ్యాన్సీ ఐటమ్ అండి ఇది కూడా ఫ్యాన్సీ ఐటమ్ లోనే
పోచంపల్లి కత్ డిజైన్ అన్నమాట మనకి ఫ్యాబ్రిక్ వచ్చేసరికి లెనిన్ అండి ఫ్యాన్సీ ఐటమ్ లోనే సో మనకి ఇది బ్లౌజ్ అండి బ్లౌజ్ పార్ట్ అండి మనకి ఇది వచ్చేసరికి పల్లు ఓకే పల్లు కూడా మనకి డబుల్ షేడ్ లాగా కాంబినేషన్ ఉందండి మనకి పల్లు కూడా మనకి పోచంపల్లి ట్రయాంగిల్ షేప్ లో అయితే వచ్చేసింది సో మనకి కలర్ కాంబినేషన్స్ కి వైట్ మీద అంత మనకి ఫోర్ కలర్స్ గ్రీన్ అండ్ రెడ్ yellow ఇది వచ్చేసరికి కాఫీ కలర్ అండి సో దీని ప్రైస్ ఎంత పడుతుంది 255 ఓకే మనకి లెనిన్ లో మనకి వచ్చేసరికి ఫ్యాన్సీ ఐటమ్ అండి ఇది కూడా వచ్చేసరికి ప్రైస్ 255 పడుతుంది వీటిలో కలర్స్ ఉన్నాయా ओके वीट कलर्स मन की वैट की रेड कलर कांबिनेशन चूसा मन की वैट अने कामन बैक ओके मन की वैट की अंड पिंक कलर कांबिनेशन अंडी मन कड़ी बॉर्डर अने वादी अंड रॉयल ब्लू अंडी रॉयल ब्लू की मन सेम ब्लू कलर कांबिनेशन अंड ग्रीन अंडी ग्रीन कलर की अंड एमराल्ड पच ग्रीन कांबिनेशन अंडी अंड येलो की वैट मीद येलो की येलो कलर कांबिनेशन अन्ट मत फाइव सारीस 255 ఓకే సండే నాడు కూడా షాప్ ఉంటుందండి ఓకే మీరు మీరు కాల్ చేస్తే నేను రిసీవ్ చేసుకుంటాను లేదా షాప్ కు వస్తానన్నా గానీ మీరు కాల్ చేస్తే ఓకే అంటే ఇప్పుడు సండే కూడా షాప్ ఓపెనింగ్ అనే ఉంటుంది ఓకే ఫ్యాన్సీ ఐటమ్ అండి డిజిటల్ ప్రింట్ దీనికి బోర్డర్ ఐటమ్ ఇది ఓకే మనకి ఫ్యాన్సీ లోనే డిజిటల్ ప్రింట్ ప్యాటర్న్ అండి మనకి మనకి కింద వచ్చేసరికి కడి బోర్డర్ వస్తుంది సో సారీ మొత్తం డిజిటల్ ఓకే డిజిటల్ ప్రింట్ వచ్చేసింది దీని రేట్ ఎంత పడుతుంది 850 రూపాయలు అండి మనకి సారీ వచ్చేసరికి చాలా లైట్ వెయిట్ వస్తుందండి ఇది వచ్చేసరికి పల్లు పాటు బ్లౌజ్ ఓకే మనకి బోర్డర్ ఏదైతే కలర్ వస్తుందో సేమ్ బ్లౌజ్ కూడా అలానే మనకి బ్లౌజ్ మీద కూడా చిన్న డిజిటల్ ప్రింట్ లాగా వచ్చేస్తుందండి ओके येलो की पिंक कलर कॉम्बिनेशन वीडियो कलर कॉम्बिनेशन ओके फाइव कलर्स अवेलेबल मन की मन ओपन पिक येलो की पिंक कॉम्बिनेशन ओके अच्छे सर की ब्लैक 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 की गोल्ड कलर येलो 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 में ब्लू ब्लू कलर कॉम्बिनेशन बेबी पिंक बेबी पिंक की ग्रीन कलर कॉम्बिनेशन अभी मैं ओपन पिक रॉयल ब्लू की నిండు మస్టర్డ్ ఎల్లో కాంబినేషన్ మొత్తం 5 కలర్స్ అండి సింగిల్ సైడ్ వచ్చేసరికి 850 రూపాయలు పడుతుంది